ఇక ఉపనిషత్తు అనేటువంటి పదం మన చెవుల్ని సోకటంతో మనకు రకమైనటువంటి మనోహరమైనటువంటి సుందరమైనటువంటి దృశ్యం మన కళ్ళ ముందు మెదిలాడుతూ ఉంటుంది. ఏమిటది అని అంటే ఒక ప్రశాంతమైనటువంటి సుందర వనవాటిక, పచ్చని చెట్లతో కళకళలాడుతూ ఉంది ఆ వనవాటిక అంతా కూడా. అక్కడ చెట్ల మీద ఉన్నటువంటి పక్షులు కిలకిలా రావాలు చేస్తూ ఉంటాయి, కోయిలలు కుహు కుహు అని కూచితాలు చేస్తూ ఉంటాయి. అవన్నీ కూడా మనసుకి ఆహ్లాదం కలిగిస్తూ ఉంటాయి. ఇక అక్కడ ఉన్నటువంటి బ్రహ్మచారులైనటువంటి కుర్రవాళ్ళు వేద పఠనాలు చేస్తూ ఉంటే ఆ ప్రదేశం అంతా కూడా ఒక బ్రహ్మాండమైనటువంటి పవిత్రతని సంతరించుకొని ఉంటుంది. ఆ ఆశ్రమ ప్రాంగణంలో ఒక పెద్ద రావి చెట్టు ఉంది. ఆ చెట్టు మొదట్లో ఒక పెద్ద అరుగు, ఆ అరుగు మీద ఒక ఆసనాన్ని ఏర్పాటు చేసి ఉంది. ఆ అరుగు కింద నేల మీద శుభ్రం చేసినటువంటి నేల మీద దర్భాసనాలు పరుచుకొని బాగా సాధన చతుష్టయ సంపన్నులైనటువంటి శిష్యులు గురువు ద్వారా ఈ ఉపనిషత్తుల యొక్క జ్ఞానాన్ని వినాలి అనేటువంటి తపనతో ప్రశాంత చిత్తులై సూక్ష్మమైనటువంటి బుద్ధి కలిగి అక్కడ కూర్చొని ఉన్నారు. సరైనటువంటి సమయంలో అక్కడికి శ్రోత్రియుడు బ్రహ్మనిష్ఠుడు కరుణాసముద్రుడైనటువంటి గురువు అదిగో ఆ ఆసనం మీదకి వచ్చి కూర్చున్నాడు. మరి ఆయన ఏం చెబుతాడా అని శిష్యులంతా కూడా ఎదురు చూస్తూ ఉన్నారు. చెవులు రిక్కించుకొని ఎప్పుడు ఏం చెబుతారా, చెప్పింది చెప్పినట్టుగా మనం గ్రహించడానికి సిద్ధంగా ఉండాలి అని మనస్సుని ఎటు పోనీయకుండా ఏకాగ్ర చిత్తులై కూర్చొని ఉన్నారు. ఎప్పుడైతే గురువుగారు ప్రవేశించారో శిష్యులందరూ కూడా లేచి నిలబడి అభివాదం చేసి ఆయన్ని గౌరవించి అలా వాళ్ళ స్థానాల్లో ఆశీర్లయ్యారు. ఇప్పుడు గురువు శిష్యులు అందరూ కలిసి శాంతి మంత్రాన్ని పఠించి ఆ తర్వాత గురువు తన అనుభవ జ్ఞానంతో కలిపినటువంటి శాస్త్రజ్ఞానాన్ని అందిస్తూ ఉంటే ఈ శిష్యులైనటువంటి వాళ్ళు సూక్ష్మమైనటువంటి బుద్ధితో అవగాహన చేసుకోవడానికి ప్రయత్నిస్తూ ఉన్నారు. ఇది ఉపనిషత్తు అనగానే మన కళ్ళ ముందు మెదిలేటువంటి దృశ్యం. మీరు అనొచ్చు, ఏమంటే ఉపనిషత్తు అనగానే ఊ ప ని ష తు అవి మాకు కనపడుతున్నాయి కానీ ఈ దృశ్యం మాకేం కనపడతలేదండి అని మీరు అనొచ్చు. కానీ ఉపనిషత్తు యొక్క అర్థాన్ని తెలుసుకుంటే ఈ దృశ్యం కనపడుతుంది. ఉప అంటే సమీపంగా, ని అంటే క్రింద, షత్ అంటే కూర్చొనుట. ఉపనిషత్తు అంటే ఏంటంటే సమీపంగా క్రింద కూర్చొనుట అని అర్థం. ఈ క్రింద కూర్చొనుట అనేటువంటి మాట తెలియటంతో ఇదిగో ఇందా మనం చెప్పిందంతా వచ్చేస్తుంది. అంటే ఏమిటనమాట, ఒక గురువు యొక్క సమీపంలో ఆయన ఎత్తుగా కూర్చుంటే శిష్యులందరూ క్రిందగా కూర్చొని ఆయన చెప్పేటువంటి మాటలు వినడానికి సిద్ధంగా ఉన్నారు. ఇదే ఇందాక చెప్పిన మొత్తం, కాస్త వర్ణనలతో చెప్పామంతే. కాబట్టి ఇలా జ్ఞానాన్ని, ఆత్మజ్ఞానాన్ని, పరమాత్మ తత్వాన్ని ఉపనిషత్తుల ద్వారా తెలుసుకోవటం కోసమని ఆ గురువు ఏం చెబుతాడని ఎదురు చూస్తూ శిష్యులు అలా ఏ రకమైనటువంటి గర్వం లేకుండా, అహంకారం లేకుండా వినయ విధేయతలతో అలా కూర్చున్నారు.